아니 요즘 날씨 너무 덥지 않으세요? 날이 더우니까 가스 켜는 것도 일이더라고요. 게다가 여름이라 반팔 입을 일도 많으니까 빨뚝살도 신경 쓰여서 최근엔 가볍게 먹으려고 채소찜을 자주 해먹고 있어요. 그런데 찜기 올리고 가스불 켜는 순간 주방이 너무 더워지는 거예요. 그래서 제가 요즘 자주 쓰는 게 바로 마루코진 전자레인지 찜기. 숙주 듬뿍, 양배추 듬뿍, 양파 부추까지 올리고 단백질 챙기려고 훈제오리 500g, 산더미 같이 올려줘도 뚜껑이 위로 높아서 한 번에 다 들어가요. 전자레인지에 딱 5분. 찜바리가 있어서 재료가 물에 직접 닿지 않고 스팀으로 익히니까 채소도 아삭하고 훈제오리도 촉촉하게 완성됐어요. 감자떡도 만두도 촉촉하게 되어지는데 수분을 꽉 잡아주는 스팀캡 구조부터 탄탄한데 식기세척기 사용까지 가능한 소재. 음식까지 맛있게 되니까 올여름 마르코진 스팀밥 촉촉찜기야 친해지겠는데요?